వదినా ఏంటా పిండి ఏంటి? పిల్లలు దోశలు అడిగితేనో వేసి పెడుతున్నా. కరెక్టే, దోశ అడిగారు కానీ ఇంత పిండితో ఏమని అడగలేదు కదా. నీ తల్లి మనసు నాకు అర్థమవుతుంది, కానీ వాళ్ళకి ఎన్ని కాప్స్ పెట్టి స్కూల్కి పంపిస్తే వాళ్ళు క్లాస్ రూమ్ లో పడుకుని పోతారు. నువ్వు తక్కువ నేను వేస్తా. షూ. ముందుగా ఇలా చిక్కగా పిండిని కలుపుకొని అంటీ అంటనట్టు 3 చుక్కలు పెన్నం మీద వేసుకొని ఇలా వృత్తాకారంలో మూడింటిని కలుపుకుంటూ పోతే ఇలా హెల్దీగా కరకరలాడే దోశ రెడీ. పిల్లలకి ఇలా ఫుడ్తో పాటు కాన్సెప్ట్ కూడా కలిపెడితే ఇంకా బాగా తింటారు. ఇప్పుడు ఖుషి బేబీకి సర్కిల్, హనీ పాపకి రెక్టాంగిల్. వావ్, ఫ్యామిలీ మొత్తం ఆ టైమింగ్లో ఉన్నాం.